ఇప్పుడు నో కాస్ట్ కాఫ్ సిరప్ తో 60 రూపాయల విలువ గల ఇన్హేలర్ పూర్తిగా ఉచితం. దెబ్బకి దగ్గు జలుబు మాయం. కాఫ్ సిరప్ మృత్యుఘోష కొనసాగుతోంది. 24 గంటల్లోనే మరో 4 చిన్నారులు చనిపోవడం కలకలం రేపుతోంది. ఇప్పటిదాకా కోల్డ్ రిఫ్ దగ్గు మందు తాగి మరణించిన చిన్నారుల సంఖ్య 20 దాటింది. మరోవైపు కోల్డ్ రిఫ్ ఇతర దేశాలకు ఎగుమతయిందా అంటూ భారత్ను ప్రపంచ ఆరోగ్య సంస్థ క్లారిటీ కోరింది. కాఫ్ సిరప్ డేంజర్ బెల్స్ మోగిస్తోంది. మృతుల సంఖ్య అంతకంతకు పెరుగుతోంది. మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో దగ్గు సిరప్ తాగి మరో 4 చిన్నారులు చనిపోయారు. దీంతో దగ్గు సిరప్ సంబంధిత మరణాల సంఖ్య 20కి చేరుకుంది. తమియా బ్లాక్లోని భర్యాదానా గ్రామానికి చెందిన 2.5 బాలిక ధనీ దెహారియా, జునోదియోకు చెందిన 2 జయూషా యదువంశీ మృతి చెందినట్లు అదనపు కలెక్టర్ ధీరేంద్ర సింగ్ చెప్పారు. దగ్గుమందు తాగిన తర్వాత వీరిద్దరి కిడ్నీలు ఫెయిల్ అయి ప్రాణాలు కోల్పోయారన్నారు. జిల్లాకి చెందిన మరో 6 చిన్నారులు నాగపూర్లోని మెడికల్ కాలేజ్ ఆసుపత్రిలో చికిత్స పొందుతున్నారని, వీరిలో 5 పరిస్థితి విషమంగా ఉందని తెలుస్తోంది. మరోవైపు మధ్యప్రదేశ్లో చిన్నారుల మరణాలకు కారణమైన దగ్గుమందు కోల్డ్ రీఫ్ ఇతర దేశాలకు ఎగుమతి అయ్యిందా అంటూ భారత్ను ప్రపంచ ఆరోగ్య సంస్థ స్పష్టత కోరింది. భారత అధికారుల నుంచి వివరణ అనంతరం ఆ దగ్గుమందుపై అలర్ట్ జారీ చేసే అవసరముందా అనే దానిపై పరిశీలిస్తామని తెలిపింది. ఇప్పటికే తెలంగాణ, పంజాబ్, అరుణాచల్ ప్రదేశ్, రాజస్థాన్, గుజరాత్, తమిళనాడు సహా అనేక రాష్ట్రాలు కోల్డ్ రిఫ్ సిరప్ ను నిషేధించాయి. తమిళనాడు ల్యాబ్ నివేదికల ప్రకారం కోల్డ్ రిఫ్ లో 48.6% డయాథిలిన్ గ్లైకాల్ ఉన్నట్లు తేలింది. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ రిఫ్ అనే దగ్గుమందు వాడడం వల్ల పలువురు చిన్నారులు మృత్యువాత పడ్డంపై దర్యాప్తు జరుగుతోంది. ఈ క్రమంలో తెలంగాణ సహా పలు రాష్ట్రాలు అలర్ట్ అయ్యాయి. డాక్టర్ల పర్యవేక్షణ లేకుండా ఎడాపెడా పిల్లలకు దగ్గు, జలుబు సిరప్లు వాడొద్దంటూ సూచించాయి. మరో 2 కాఫ్ సిరప్లు రీలైఫ్, రెస్పీ ఫ్రెష్ టీఆర్ పై తెలంగాణ ప్రభుత్వం నిషేధం విధించింది. కిడ్నీ వైఫల్యానికి కారణమయ్యే డయాథిలిన్ గ్లైకాల్ కలుషితమున్న SR13 బ్యాచ్ సిరప్లు ఉపయోగించొద్దని DCA అడ్వైజరీ జారీ చేసింది. రాష్ట్రంలోని మెడికల్ స్టోర్లు, ఆసుపత్రుల్లో ఆ బ్యాచ్ సిరప్లను సీజ్ చేయాలని డ్రగ్ ఇన్స్పెక్టర్లకు స్పష్టమైన ఆదేశాలిచ్చింది. ఈ 2 దగ్గు మందులను మెడికల్ స్టోర్లలో ఎవరూ విక్రయించొద్దంటూ స్టేట్ డ్రగ్ కంట్రోల్ అథారిటీ ఆదేశించింది. గత 24 గంటల్లోనే 4 కొత్త మరణాలు సంభవించడం కలకలం రేపుతోంది. 4 సంవత్సరాల కంటే తక్కువ వయసున్న పిల్లలకు ఇవ్వకూడని కొన్ని కోల్డ్ సిరప్లు ఇప్పటికీ అమ్ముడవుతున్నాయని దర్యాప్తులో తేలింది.